আরে কল্পনার মা, কি অইয়ে দে? দিনভর কি গরস দে মাঝি, আইজো শেষ ন হাম ইগিন। জি ভাবি। তাড়াতাড়ি এক্কান চা না, হুজুর উগ্গা বই থাইক্কে দে ন দেখো? ইফতারর টাইম আছে দে আধা ঘন্টা, তোরার আহল গিয়ান অইবো না রে? আনের, আনের, বদ্দা আনের। কল্পনা, শরবত গিন লই আয়। আঁই হই দে মাঝি তনুরে বিদায় গরি যা, তুই একটু ধরি লই যা। বারবার হই দে মাঝি তনুরে বিদায় গরি দে, আঁর আব্বাত্তু দরদ বেশি। আহা, আঁই কেলা গালি। হুজুর, আঁই বই থাকি। ইন আনি রেডি গরি দিব। আস্তে আস্তে। তাড়াতাড়ি আন। মাঝি তনুরে হাবাই দে, বই বই রে। রোজা রমজান দিন, আঁর তো হতা হইতো এক্কানা ইয়া লাগে। দিনভর ঘরে কি হনো হইবো? মানুষ উগ্গা আইলে সে মানুষর সামনে চিল্লা পড়ে। না, মামা, মামা তো। তো, ইন ফোন তো এক্কানা সুন্দর গরি দিবো তো হবে, ইন ফোন তো দিবো হবে সাজাইয়ে। এনগরি চাই কা দেইক্কস কিয়া? ইন ইন্দি দে, হুজুরর সামনে দে। ইন হুজুরর লাঙ্গি দে, যেনগরি চাই দেইক্কস তোরা, তোরা। এই, ইকে, ইকে। আর হো। আনের বদ্দা, আনের। ন দে তো। ও হুজুর। আস্তে আস্তে আনে কেন? হুজুর, আঁর বিরিয়ানি মানে ঘরর চুলার মধ্যে ফুরা যা, শেষ ঘরর মধ্যে, বুঝছেন না? তো বিরিয়ানি ফরে। আগে ইফতার করো। আগে ইফতার গরি ফেলে নি, ইফতারের টাইম বিরিয়ানি ফরে আইবো। ইয়া, রুজি, জি, জি, বদ্দা। তোর মাইয়াফুয়া ইবা কেন গরি, ইয়া গরি চাই কিল্লা দেইক্কে দে? না, বদ্দা, ও এনে চাই দে। আবে, বিরিয়ানি শেষ তো রান্না চলের, ন বুঝো, বিরিয়ানির ব্যবস্থা অইবো। এই, ইন ঠিক গরি দাও। ইয়া, নো। শরবত রান্নার জন্য তোমার লাগতো না। হাজর মাইয়াফুয়া লই বা হাজর মানুষ লই হুজুর বেশি হষ্টত আছি, বেশি হতরা। হাজর মানুষ এহন হুজুর। বিশ্বাস গরিবেন না, ইয়ার আগে এক মাইনষর ঘরে রাখিলাম আঁই হাজর মরতফুয়া। ইতে আল্লায় চা ফাটাইলে আঁর ওয়াইফে চা ইবা অর্ধক দরজার গোড়াত হাই, ফানি হদ্দুর মিক্স গরি আঁরে আনি দিতো। কিরে চা ঠান্ডা কা? ফরে একদিন close circuit camera আছে দে, ক্যামেরার মধ্যে চাই দে মাইনষর ফুয়া, আধা হাইয়ে দে, আঁরে আধা হানা হাবাইয়ে দে। চঅর ফুয়ারে আধা হানা হাইতে হাইতে আঁর 1 বছর গিয়ে। চিন্তা গরি চান। Close circuit camera ইয়াল্লা জুমু জুমু বওয়াই দিয়ে। ইয়া রুজি, তোর মাইয়া হান্ডা সান্ডা নিকে সাইকেল ইয়ে। আঁর ঘরত মেহমান, হুজুর লই আইস্যি আঁই মসজিদত্তুন। এ তো যাস না, যাস না। যা, যা, তুই। যা, যা, আস্তে, আস্তে। ভাবি, আঁরার ইফতার। আরে ডেকচিত আছে না, না? নাই। যাও, বাইর, বাইর। বেশি হষ্টত আছি হুজুর, বেশা বেশি হষ্ট। চিল্লাইতে চিল্লাইতে গলা ফাটাই ফেলা। হষ্ট তো আল্লাহর পক্ষ থেকে কম। আজান দিয়ে, আজান দিয়ে, আব্বা আজান দিয়ে, আজান দিয়ে না? জি, জি, হুজুর, বিসমিল্লাহ, শরবত। হ্যাঁ, ইফতার। বিসমিল্লাহ করুন। হ্যাঁ, বিসমিল্লাহ করো। ব্যাপার কি হুজুর? অনে গ্লাস ধরি বই থাইক্কন, ঠান্ডা মাঝে রুগী দেন, ব্যাপার কি? তাই। ব্যাপার দে, তুই ন হইতে ন পারিস। অনে মুখে ন দিলেন তো, আজানর লগে লগে হন না, সুন্নত তো না। সুন্নত ঠিক আছে, সুন্নতর আগে আরো বউত কিছু আঁরা ফরক গরি ফেলাই। অনে আজান দনর লগে লগে মুখে ন দিলেন বিসমিল্লাহ হইয়ে ঠান্ডা মাঝে রুগী দেন ধরি বই থাইলে। ন পারিস তো। কিয়া হুজুর, আমি কি শক্তি দিয়ে না, রোজা বেশি দিয়েছে না? শক্তি কি দেন? মনর ভিতর তো হষ্ট বাইরে দে। क्या, क्या हो, क्या समस्या কি? হুজুর, আব্বা এখন কিছু হময় নেই। না, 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 হময় দে না। বেশি গিয়ে। বেশি দে কিন্তু দাঁড় লাগিয়ে দে। তো চতুর্মিক্কে এক চোগে ন চঅ। আঁর হতা যিন বুঝের ফান। আচ্ছা, ইন্দি টেবিল হদ্দুর হালি আছে দে, হালা, ইয়ে ন দেখে দিয়ে রুচে নিয়ে। না, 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 না। ইয়ে তো কোন চোগে চাইয়ে দিবে ইয়া। এডে না। তুই? এডে না, এডে না। এই ইফতারর আগেদি যে অবস্থান দেইলে, এই মানে কিয়ামত যিয়ান শুরু অইয়ে, এই বেগ্গুন পরিবার দিয়ে। হুজুর, উগ্গা সাতটা ইয়া উগ্গা প্রবাদ আছে। দাসরে তাবা, মহিষরে নাফা, সইয়রে গিল, বউরে কিল। এলে ন দিলে হুজুর, ইন অনা, অনরা এলমদার মানুষ, অনরা তো বেশি। এই এলমদার তো সমস্যা কি, যে আঁরা তো সাত গাইয়া, তমুক গাইয়া লই চলি নি, আঁরা তো হাদিস কোরআন লই চলা পড়ে। তুই কি হন? কি হইতি মানে, এই যে আঁরা ইফতার দিন গরি, এত রসালো ভাবে, শান শওকত, যারা দুয়া মাইয়াফুয়া আনি দিন। কোন সাহর, উগ্গা সাহর, উগ্গা মাইয়া ইবে। ঠিক আছে, তো ইতারা রোজা না থাকে? থাকে তো, আমার রোজা না থাকলে তো মারি ফেলি মা। তো রোজা থাকে, ইতারা যে আঁরাত্তু, তোঁয়ারাত্তু যেভাবে আছে, টিয়া পয়সা জমিদার আল্লাহ দিয়ে, যে তিন জিনিস লই ইফতার করতে লাগে। অ্যাকশন। কি ব্যাপার হুজুর? আঁরা বেগ্গুনে বিসমিল্লাহ হইয়েরে আজানর দঅনর লয় লয় মুখত দিলে মানে ঠাডা মাইজ্জে রুগীর মতো ধরি বই থাইক্কন। আজান দঅনর লয় লয় রোজা ভাঙন ইয়ান রসুলর সুন্নত না? সুন্নত ঠিক আছে, কিন্তু আঁত্তুন আবার দেহাতে বড় মিন্নুর লাগে। শক্তি গিয়ে দে রোজা থাকতে থাকতে, আহা। শক্তি গিয়ে দে ন? তো? আঁই এগিন ইফতার হাইতাম ন। ঠিক আছে। ইন হাইবার আগে ওই যে তোঁয়ার চাহর আছে, এই মাইয়াফুয়াউনে কি হার? ইন চিন্তা ন গরিয়ো। ইন ব্যবস্থা আছে। আঁত্তুন আগে এহন ইয়ান চিন্তা গরা ফরিবো। হুজুর, উগ্গা চাহর বাহরে কি হার ইয়ান চিন্তা গইল্লে, উগ্গা এন হানদানি বংশর মেহমান অইয়ে। না, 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 না। উন আল্লাহ রসুলর উম্মত। তুই চাকর হই ছাড়ি দিলে অইতো ন। এই ডেকচি বে সাইড জন করে তৈ রাহাইন দে, চলো। আগে আঁরা দেহাই তারা কি হার। ইয়া, মুসিবত আছে না, পড়ি গেলাম গো। ইয়ার, আর সমস্যা বুঝলাম না। আব্বা, আব্বা, আমি হুজুর তো চাইতো স্যার। আয়, একটু হুজুর কাছে আই, আই, আই। তোরা আগুন নেতা বলে নেই। বাহ। সব বদলে হয় বলো। ও যে আজান দিয়ে, ধর, রোজা ভাঙিল। ধর। ধর। আম্মা, আজিও সোনা মুড়ি আর কেঁচা মরিচ। আম্মা, আজিও কেঁচা মরিচ আর সোনা মুড়ি। চা দিয়ে তাইলে কি গরিবি? হাই ল। ফত্যি রোজার মতো অনে কেঁচা মরিচ আর সোনা মুড়ি দিয়ে আঁরে ইফতার গরন। আর ইতারা দেইক্কন না, অইল্যা দামি দামি হানা। আঙ্গুর, আপেল, আঁত্তু কি মন ন চায় এইল্যা দামি দামি হানা হাইতাম? অনে বেতন চুরি গরি উঠিরে আঙ্গুর হাইতে মনে হইলে তো আঁরে হাইতে মনে হয়। না বাজি, চুরি গরন কি ভালা হাম নে? আঁরা অইলাম তো গরিব। আঁরার কোয়ালিটি সোনা মুড়ি জুড়তো বেশি। তোর বাপ তো হত আগে মরি গিয়ে। তোরে সেই শুরু গরি কুলত কুলত গরি এই ঘরত দরজার সামনে আইয়েরে বইছিলাম দে। আঁরে বদ্দাই ভাই জাগা দিল দে, ওই তোর মাইয়া সহ তুই যদি আঁর ঘরত হাজ গরস, আঁর ঘরত থাইত ফারিবি। আঁরা মাঝিরে জাগা দিয়ে দিন বেশি বুলি হঅ। আম্মা, তারা তো ন দেখিবো। আঁরা যদি চুরি গরি হাই, তারা তো ন দেখিবো। না, না, বুঝি। আঁরা চুরি গরি হাই, ইতারা ন দেখিবো। ফত্যিদিন দুয়া দুয়া সোনা মুড়ি, পেট ভরে না, পুরা দিন রোজা থাই রে। আরে না, আরে সোনা মুড়ি তো ইয়ারে দিতে। আরে না, আরে তো আপেল তো আঙ্গুর দিবেন না। হ্যালো, কি মানো? এই, এত হাঁদাহাঁদি কি অইলো? এই, হুজুর, তোরারে যা ইফতারি দেই, ইয়ান হুজুররে দেহা ফরিবো, চল হুজুর। ডাইরেক্ট পলিথিন ভরি, সোনা মুড়ি, বেগ্গিন বরাবর, আঁই যিন হাই দি দে, কেঁচা মরিচ দি, তারাত্তুন যদি ফাইঞ্চা ফাইঞ্চা লাগে, তারপরে ফানি দি, ডাইরেক্ট কলর ফানি। কি হুজুর, সোনা মুড়ি দি ইফতারি মাইনষে ন গরে? গরে তো। তুই? বাড়ি এক্কান, হ্যাঁ। রুম এক্কান, হ্যাঁ। ছাদ এক্কান, মানুষ এক্কান না। হানা কে ডিফারেন্স? হুজুর, কি হইলো না? মানে, সাহাব বাহাব হতুন না, আবার আর লগে বইবেন। না, না, আজি একসাথে বই চাও না। বরবত পাইলে মজা লাগে। উঠো, উঠো। আইয়ো, আইয়ো, আইয়ো। আইয়ো, একবারে। হুজুরে, হুজুরে ইয়া করে, আর কি করিবার আছে? আইয়ো। আইয়ো, আইয়ো। আইয়ো। তাহলে বয় দিন দি সুন্দর করে। জি হুজুর, বইয়ন। স্যার, বইয়ন, স্যার। দেখুন ভাই, আজকে কত সুন্দর, কত সুন্দর লাগে জিনিসটা সব। হুজুরে, হুজুরে লই এসে দেরি। হুজুর, হাম্মান কি সুন্দর অয় না, আঁরার ভিতরে হাজর মানুষ চাকরানি টাকরানি। অসুবিধা কি? হুজুর কি নবুঝি করছিল না? হুনো, হাম তো খারাপ অই মনে করি, কিন্তু ভালোই দেন। মানে ভালার ভালোই দেন। কেন হুজুর? কেন মানে? এই যে অনরা এক ছাদর নিচে যে দুই আইটেম গরিবেন, অর্থাৎ ভাগ গরি ফেলিন, রোজাদাররে ভাগ গরি ফেলিন, ইফতার ভাগ গরন মানে কি ভাগ গরন? রোজাদার ভাগ গরন, তো আল্লায় তো রহমত ভাগ গরি ফেলিন, সওয়াব ভাগ গরি ফেলিন। কেন হন? কেন হন মানে একটা চিন্তা গরন, ইতারা চাকর মনে গরি এরে যে অনরা ঠোলাত দি এরে সোনা হাবাইয়ন, দুয়া মুড়ি ফুয়া না দি, অনরা এইল্যা বই রইয়ন। আচ্ছা, একটা চিন্তা গরন আছে, কবরত গেলে কি অনরারে আলিশান টেবিল দি এরে কবর দিবে নাকি? এই না, বহুত বুঝাই, হ্যাঁ, আমার সে কোনো বুঝে দে, আমি বহুত বুঝাই। কবরর মাঝে জমিদাররও যে বিছানা, চাকররও এই বিছানা। আর অনে মসজিদত গেলে চন, রিক্সাওয়ালা যিয়ান দি, মন্ত্রী ইয়ান দি, চেয়ারম্যান ইয়ান দি, কৃষক ইয়ান দি। কেন তো হন না রে, নাই, বউন সমান। অর্থাৎ আল্লাহর হামত বউন সমান। যার অন্তরর মাঝে, যে ফইসাওয়ালার অন্তরর মাঝে সমস্ত মানুষ এক সমান থাকিবো, আল্লাহ পাক ইতারে চাইর গিনিত্তে বাড়াই দিবো। শুধু তাই নয়, আঁর নবী, আঁরার নবী এতিম আছিল। হ্যাঁ। আঁরার নবী এতিম আছিল দে, প্রতিদিন ডেইলি আঁর নবী বেশি বেশি এতিমরে দেখতে। তো যে মানুষে একবার এতিমর মাথাত খুশি মনে আত বুলাই দিবো, আঁর নবী সোনার মদিনার রওজাত্তুন এই মানুষ ইবার মাথাত নুরানি আত বুলাই দিবো। সুবহানাল্লাহ। সুবহানাল্লাহ। তো ইয়াত্তুন আর কি নিয়ামত অইত ফারে? হুজুর, বুঝি ন ফারি দে, আসলে আমি বুঝি ন ফারি। ইয়া, অল্প না খা। ইবা এতিম তো। হ্যাঁ। হুজুর, হ্যাঁ। হ্যাঁ, আজিয়া তোরে তুই আর আমি ফাঁক বাদ দিতাম। হ্যাঁ। হুজুর, আঁর চোখর পর্দা খুলি দি। ঠিক আছে? ইয়া, হই দে তুই, তুই না হই দিতে রাত মারা। কত না, না, উকে তো। না, আব্বা, ইবা ভুল অই গেছে, আব্বা। আঁরে তো এইভাবে কেউ বুঝাই না দে। আঁর রসুলর আত বুলাই দিবো হর, এতিমর মাথাত আত বুলাই দিলে। ইয়াত্তু বড় এই নিয়ামত আল্লাহ কি অইতে পারে? আচ্ছা, হুজুর, হন না। হ্যাঁ। ঠিক আছে, খা আজি, খা। খা, খা, মন ভরি খা। আর হনো বাধা নাই। খুশি দেইখ্যো? খুশি? অন্তরর খুশি, এই তো খোদা খুশি। মানুষর মনর খুশি, এই আল্লাহ খুশি। আল্লাহ মক্কার নয়, আল্লাহ মসজিদর নয়, আল্লাহ মানুষর কলবত। ইবা সুলি এরা হাইবো দে। হ্যাঁ, আল্লাহ রসুল। হাইট্টা তো হাইছো।